저 물결 하나 나희덕 한강 철교를 건너는 동안 잔물결이 새삼스레 눈에 들어왔다. 얼마 안 되는 보증금을 빼서 서울을 떠난 후 낯선 눈으로 바라보는 한강. 어제 내가 그 강물에 뒤척이고 있었다. 한 뼘쯤 솟았다 내려앉는 물결들. 서울에 사는 동안 내게 지분이 있었다면 저 물결 한쪽일 거라는 생각이 들었다. 물결 하나 일으켜 열 번이 넘게 이삿짐을 쌌고 물결 하나 일으켜 물새 같은 아이 둘을 업어 길렀다. 사랑도 물결 하나처럼 사소하게 잃었다 쓰러지곤 했다. 더는 걸을 수 없는 무릎을 일으켜 세운 것도 저 낮은 물결 위에서였다. 숱한 목숨들이 일렁이며 흘러가는 이 도시에서 뒤척이며 뒤척이며 그러나 한 번도 같은 자리로 내려앉지 않는 물결 위에 쌓았다 허문 날들이 있었다. 거대한 전묘와 같은 서울 물결 하나가 반짝이며 내게 말을 건넨다. 저 물결을 일으켜 또 어디로 갈 것인가?